내일 부산 경남 지역은 대체로 맑겠습니다. 다만 내일부터 황사가 유입되면서 미세먼지 농도는 나쁨 수준을 보이겠습니다. 내일 부산과 남해안에는 강풍주의보가 내려지겠고 그 밖의 지역에서도 바람이 강하게 불겠습니다. 안전사고에 유의하시기 바랍니다. 고온 현상은 누그러지면서 내일은 평년 기온을 회복하겠습니다. 내일 아침 기온은 오늘과 비슷하겠고 낮 기온은 부산과 거제 19도, 창원 20도, 진주와 함안은 22도가 예상됩니다. 내일부터 전해상에는 풍랑주의보가 발효되면서 물결은 매우 높게 일겠습니다.